ఇవాళ నేను గంగావతరణం చెప్తున్నాను. అంటే గంగని కిందకి తీసుకురావడము భూమికి. విశ్వామిత్ర మహర్షి రామలక్ష్మణుల్ని తీసుకెళ్లి సుబాహుల్ని చంపించిన తర్వాత మళ్ళీ వస్తూ ఉంటే మిథిలాపురానికి, అప్పుడు గంగను దాటుతూ ఉంటే అప్పుడు ఈ గంగకి త్రిపతగా అనే పేరుంది అని చెప్తారు విశ్వామిత్ర మహర్షి. అసలు త్రిపతగా అని గంగకి ఎట్లా పేరు వచ్చింది అది మొత్తం నాకు చెప్పండి అంటే అప్పుడు విశ్వామిత్ర మహర్షి చెప్తారు. త్రిపదగా అంటే 3 లోకాల్లో ఉంటుంది కాబట్టి త్రిపదగా అనే పేరు వచ్చింది. ఆకాశంలో ఉంటే మందాకిని అంటారు, పాతాళంలో ఉంటే భోగవతి అంటారు, ఇంకా భూమి మీద ఉంటే భాగీరథి అంటారు. గంగా ఇదివరకు ఆకాశంలోనే ఉండేది, భూమి మీదకి ఎలా వచ్చిందో నేను చెప్తాను. మీ అయోధ్య నగరాన్ని సగర చక్రవర్తి అనే రాజు పాలిస్తూ ఉండేవాడు. వాళ్ళకి పిల్లలు లేరు, 2 భార్యలు ఉంటారు. చిన్న భార్య పేరు సుమతి, పెద్ద భార్య పేరు కేసిని. సుమతి గట్మంతుడికి చెల్లెలు. ఆ సగర చక్రవర్తి తన భార్య 2 తీసుకొని తపస్సు చేయడానికన్నా హిమాలయాల్లో ఉన్న భృగు మహర్షి ఆశ్రమం దగ్గర తపస్సు చేసుకుంటూ ఉంటారు 100 years. అప్పుడు ఆ భృగు మహర్షికి సంతోషించి వచ్చి మీకేం వరాలు కావాలి అని అడుగుతారు ఆ భృగు మహర్షి. అప్పుడు మాకు పిల్లలు కావాలి అంటే అప్పుడు మీ ఇద్దరిలో ఒక భార్యకి ఒక కొడుకు పుడతాడు, 2వ భార్యకి 60,000 మంది పిల్లలు పుడతారు అని చెప్తారు. పెద్ద భార్య ఏమని అడుగుతుంది, నాకు వంశోద్ధారకుడు అనే కొడుకు కావాలి. చిన్న భార్య ఏమో నాకు 60,000 మంది సగరులు కావాలి అని అంటుంది. అంటే 60,000. కొన్ని రోజులకి పెద్ద భార్యకి అసమంజసుడు అనే కొడుకు పుడతాడు, చిన్న భార్యకి 60,000 మంది సగరులు పుడతారు. వాళ్ళు అసలు ఆలోచించారు, వాళ్ళు ఉత్సాహం ఎక్కువ, హైపర్ యాక్టివ్. ఆ సమంజసుడు అనే ఉంటారు కదా ఆ కొడుకు ఆ రాజ్యంలో ఉన్న కొంతమంది పిల్లల్ని తీసుకొని, సగరులు కాదు, కొంతమంది పిల్లల్ని తీసుకొని నీళ్ళల్లో పడేస్తాడు. అప్పుడు వాళ్ళు గిరిగిలా కొట్టుకొని చచ్చిపోతూ ఉంటే చూసి ఆనందిస్తాడు. అందుకని ఆ సగర చక్రవర్తికి అర్థమవుతుంది, ఓహో అసమంజసుడితో చంపేస్తున్నారా అని అర్థమవుతుంది. వాళ్ళందరూ వచ్చి అడుగుతాడు, ప్రజలందరూ వచ్చి నువ్వు ఈ రాజ్యంలో నుంచి ఉండకు, ఇక్కడి నుంచి వెళ్ళిపో అడవులకి అని చెప్తాడు సగర చక్రవర్తి అసమంజసుడికి. తన కొడుకు అయినా సరే పనిష్మెంట్ ఇస్తాడు. అసమంజసుడికి ఒక కొడుకు ఉంటాడు, ఆ కొడుకు పేరు అంశుమంతుడు. అసమంజసుడు బ్యాడ్, అంశుమంతుడు గుడ్. అందుకే అంశుమంతుడిని ఉంచుకొని అసమంజసుడిని పంపించేస్తారు. కొన్ని రోజులు అయ్యాక అశ్వమేధ యాగం చేస్తారు. అశ్వం అంటే ఒక గుర్రం, దానికి పూజ చేసి తను వదిలిపెడతాడు. అప్పుడు అది మొత్తం ఎక్కడ ఏ రాజ్యంలో తిరుగుతుందో ఆ రాజ్యం మొత్తం సగర చక్రవర్తి. అయితే ఇంద్రుడు దాన్ని తీసుకొని అక్కడ కింద తపస్సు చేసుకుంటూ ఉంటాడు, విష్ణుమూర్తి కపిల మహర్షి లాగా పాతాళంలో. అప్పుడు అక్కడ కింద దాచిపెట్టేస్తాడు, ఇక్కడ కట్టేసి పడిపోతాడు ఇంద్రుడు. అశ్వం కోసం వెతకమని సగర చక్రవర్తి 60,000 మంది సగరులందరినీ పంపిస్తాడు. వాళ్ళందరూ భూమంతా వెతుకుతారు, అయినా కనిపించదు. అప్పుడు మళ్ళీ వెళ్ళి చెప్తారు, కనిపించలేదా అశ్వము అంటే అప్పుడు మీరు మీ గొళ్ళతో తవ్వండి అని, తవ్వి పాతాళంలో కూడా వెతకండి అని చెప్తా. అప్పుడు సగరులందరూ గొళ్ళతో తవ్వుకుంటూ అన్ని వైపులా వెతుకుతారు. ఫస్ట్ ఈస్ట్ వెస్ట్ నార్త్ సౌత్ వెతికేస్తారు. ఆ తర్వాత
ఈశాన్యంకి వెళ్తూ తవ్వుతూ ఉంటే అప్పుడు అక్కడ కపిల మహర్షి కనిపిస్తారు తపస్సు చేసుకుంటే. అక్కడ పక్కనే ఆ అశ్వం కనిపిస్తుంది, ఆ యాగశ్వం. ఆ యాగశ్వాన్ని ఈయన తీసుకున్నారు అని చెప్పి మీద పడుతూ ఉంటే ఒకసారి ఆ కపిల మహర్షి అని హుంకారం చేస్తారు. అప్పుడు అందరూ బూడిదైపోతారు. ఆ 60,000 సభ్యులందరూ బూడిద కుప్పలైపోతారు. అప్పుడు ఏంటి దబ్బా ఇంకా రావట్లేదు అని అంశుమంతుడిని పంపిస్తారు సగర చక్రవర్తి. ఆ గోడతో తోతాడు కదా, ఆ గుంటని చూసుకుంటూ వెళ్తాడు. ఆ బూడిద కుప్పల్ని చూసి అయ్యో నా బావాళ్ళందరూ బూడిద అయిపోయారే అని జల తర్పణం ఇద్దామని ఇవ్వబోతూ ఉంటే అప్పుడు గౌతముడు వచ్చి చెప్తాడు, నువ్వు మామూలు నీళ్ళు ఇవ్వద్దు, వాడు మంచి లోకాలకు వెళ్ళాలంటే నువ్వు పవిత్రమైన గంగ నీళ్ళు ఇవ్వాలి. ఎందుకంటే ఆ కపిల మహర్షి కోపం వల్ల బూడిదైపోయారు కాబట్టి నువ్వు మామూలు నీళ్ళు ఇస్తే వాళ్ళు మంచి లోకాలకు వెళ్ళరు, పవిత్రమైన గంగ నీళ్ళే ఇవ్వాలి అని చెప్పి వెళ్ళిపోతాడు గంటుమంతుడు. అప్పుడు అంశుమంతుడు ఆ గుర్రాన్ని పట్టుకెళ్ళి యాగం పూర్తి చేద్దామని పూర్తి చేస్తాడు ఆ అశ్వమేధ యాగాన్ని. ఆ తర్వాత సగర చక్రవర్తి కొన్ని రోజులు వెళ్ళి తపస్సు చేసుకుంటాడు అంశుమంతుడిని రాజేసేసి. అంశుమంతుడు కూడా కొన్ని రోజులు పాలిస్తాడు కానీ గంగని తీసుకురాలేకపోతాడు. ఆ తర్వాత దిలీపుడు వస్తాడు, అంశుమంతుడి కొడుకు దిలీపుడు కూడా తీసుకురాలేకపోతాడు. ఆ తర్వాత భగీరథుడు వస్తాడు, దిలీపుడు కొడుకు భగీరథుడు తీసుకురాగలుగుతాడు. ఎట్లా అంటే చెప్తాను. అప్పుడు భగీరథుడికి ఇంకా పిల్లలు లేరు. అప్పుడు మంత్రులకి చెప్తాడు రాజ్యాన్ని. అప్పుడు తపస్సు చేసుకోవడానికి వెళ్తాడు హిమాలయ పర్వతం. బ్రహ్మగారి కోసం తపస్సు చేస్తాడు 1000 ఏళ్ళు తపస్సు చేస్తే అప్పుడు బ్రహ్మగారు ప్రత్యక్షం అవుతాడు. ఏం వరాలు కావాలి అని అడుగుతాడు బ్రహ్మగారు. నాకు 2 కోరికలు కావాలి, నాకు పిల్లలు లేరు, అందుకని నాకు పిల్లలు కావాలి. అంతేకాదు ఇంకా గంగని మీరు కిందకి పిలవండి, మా పితృదేవతలందరూ మంచి లోకాలకు వెళ్ళడానికి గంగని మీరు పిలవండి, ఆకాశ గంగని అని చెప్తే 1వ కోరిక మాత్రం తీరుస్తాను కానీ 2వ కోరికకి గంగని పిలుస్తాను కానీ అంత ఫోర్స్గా పడేటప్పటికి గంగ భూమి మొత్తం షేక్ అయిపోతుంది. ఎవరో ఒకరు పట్టుకోవాలి. అలాగా పట్టుకోగలిగింది శివుడు ఒక్కడే ఉన్నాడు. అందుకనే శివుడు కోసం తపస్సు చెయ్యి, శివుడు సరే అంటే నేను గంగని పిలుస్తాను కిందకి అని మాయమైపోతాడు బ్రహ్మగారు. మళ్ళీ సత్యలోకానికి వెళ్ళిపోతాడు. అప్పుడు ఒక్క కాలుబొటన్ పేరు పైన తపస్సు చేస్తాడు 1 సంవత్సరము. అప్పుడు శివుడు ప్రత్యక్షమవుతాడు, గంగని తీసుకురావాలి అని అడుగుతాడు. అప్పుడు సరే అంటాడు. అప్పుడు బ్రహ్మగారు గంగని పిలుస్తాడు కిందకి. అప్పుడు ఇట్లా నడుపు పైన చేతులు పెట్టి 2 కాళ్ళు దూరంగా పెట్టి జటాజూటాన్ని విప్పి రెడీగా పట్టుకోవడానికి శివుడు ఇట్లా పైకి చూసి నించుంటాడు. అప్పుడు గంగ అనుకుంటుంది, ఈ శివుడు నన్ను ఎట్లా పట్టుకోగలుగుతాడు, నేను ఇంత ఫోర్స్గా వస్తే నేను శివుడిని తీసుకొని కూడా పాతాళానికి వెళ్ళిపోతాను అని అనుకుంటుంది. ఓహో గర్భం వచ్చిందా ఈ గంగకి అని శివుడు అనుకొని తన జటాజూటంలోకి తీసేసుకుంటారు. గంగ పడుతూ ఉంటుంది. అప్పుడు జటాజూటంలో తీసుకొచ్చేస్తాడు. అప్పుడు రౌండ్గా జటాజూటంలోనే తిరుగుతూ ఉంటుంది. ఒక 1 year దాకా జటాజూటం నుంచి ఒక్క డ్రాప్ కూడా రాత్రం బంధించేస్తాడు శివుడు గంగని. అప్పుడు భగీరథుడు శివుడు కోసం ప్రార్థిస్తే అప్పుడు వదులుతాడు గంగని. అప్పుడు 3 పాయలు తూర్పు వైపు, 3 పాయలు పడమర వైపు, 1 పాయ భగీరథుడు వెనక.
వెళ్తూ ఉంటుంది. అప్పుడు అప్పుడు కొంతమంది పాపాలు తగ్గించుకోవడానికి తలపీని ఇట్లా ఇట్లా జల్లుకుంటారు. కొంతమంది ఇంకా గంగా నదిలో స్నానం చేసుకుంటారు. కప్పలు, ఇంకా చేపలు, ఇంకా క్రాబ్స్ ఉంటాయి కదా, క్రాబ్స్, వేల్స్, షార్క్స్, రాబళ్ళు అన్నీ గంగతో పాటు వచ్చేస్తాయి. అలా ఒక పాయ భగీరథుడు వెనకాల వెళ్ళిపోతూ ఉంటుంది. అప్పుడు జహ్ను మహర్షి ఉంటాడు. ఆ జహ్ను మహర్షి ఆసనాన్ని కొట్టేసి వెళ్ళిపోతుంది. అని తపస్సు చేసుకుంటూ ఉంటాడు. అప్పుడు తెలీదు ఏం జరుగుతుందో బయట. అప్పుడు ఆసనాన్ని కొట్టేసి వెళ్ళిపోతే అప్పుడు కళ్ళు తెరిచి చూస్తే కోపం వస్తుంది. కోపం వచ్చి జహ్ను మహర్షి ఆ గంగ నీళ్ళన్నీ తాగేస్తాడు అని. అప్పుడు భగీరథుడు వస్తుందా లేదా అని ఇట్లా వాళ్ళకి చూస్తే లేదు గంగ. అప్పుడు జహ్ను మహర్షి కోసం ప్రార్థిస్తా అప్పుడు జహ్ను మహర్షి చెవుల నుంచి తీసేస్తాడు, వదిలిపెడతాడు గంగని. అందుకని జాహ్నవి అనే పేరు వస్తుంది గంగకి. అప్పుడు మళ్ళీ వెళ్తూ ఉంటుంది. అలా భగీరథుడు రథం వెనకాల తీసుకెళ్తూ ఉంటే పాతాళంలో తీసుకెళ్ళిపోతాడు భగీరథుడు గంగని. ఆ సగురులు బూడిద కుప్పల పైనుంచి ఇట్లా వెళ్తుంది. అప్పుడు వాళ్ళు అందరూ విక్రదేవతలు స్వర్గానికి వెళ్ళిపోతారు. ఆ విధంగా భగీరథుడు గంగని భూమి మీదకి తీసుకొచ్చాడు. త్రిపదగా అంటే 3 లోకాల ప్రవహించేది. ఆకాశంలోని మందాకిని అంటారు, భూమి మీద భాగీరథి అంటారు. ఎందుకంటే భగీరథుడు తీసుకొస్తాడు కాబట్టి. పాతాళంలో ఉంటే భోగవతి అంటారు. ఇది గంగావతరణం కదా. సగరులు భూమిని తవ్వడం వల్లనే ఆ గంగ వెళ్తుంది కదా, అప్పుడే మనకి సముద్రాలన్నీ తయారయ్యాయి. అందుకని మనము సముద్రాన్ని సాగరము అని కూడా అంటాము. అంతకుముందు భూమిలో అసలు కాంటినెంట్సే లేవు, ఒకటేగానే ఉండేది. కాంటినెంట్స్ ఏషియా, అమెరికా అవన్నీ లేవు. అప్పుడు ఆ సముద్రం ఫామ్ అవ్వడం వల్ల సపరేట్గా కాంటినెంట్స్ అయ్యాయి.